హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు రాధాకృష్ణాస్ ఫుడ్. ఈరోజు చికెన్ లెగ్ ఫ్రైని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఇది చాలా టేస్టీగా ఉంటుంది. మీరు ఇలా తప్పకుండా ట్రై చేయండి, మీకు కూడా బాగా నచ్చుతుంది. ఇలాంటి మరెన్నో వీడియోస్ కోసం ఫ్రెండ్స్ నా ఛానల్ను లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, అందరికీ షేర్ చేయండి. బెల్ ఐకాన్ యాక్టివేట్ చేసుకోవడం మాత్రం మర్చిపోకండి. చికెన్ లెగ్ ఫ్రైస్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లోకి చికెన్ లెగ్ పీసెస్ తీసుకున్నాను. వీటికి ఘాట్లు పెట్టుకోవాలి. మీరు ఎన్నైనా తీసుకోవచ్చు, నేను 2 తీసుకుంటున్నాను. వీటిని బాగా వాష్ చేసుకొని ఇందులో 1/4 టీ స్పూన్ సాల్ట్, హాఫ్ లెమన్ పిండుకున్నాను. ఈ లెమన్ అంతా, సాల్ట్ లెమన్ అంతా మనకు ఈ లెగ్ పీసెస్కి బాగా పట్టేలాగా బాగా కలుపుకోవాలి. ఇలా కలుపుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు ఒక ప్లేట్ తీసుకొని అందులో 1/2 టీ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1/4 టీ స్పూన్ పసుపు, 1/4 టీ స్పూన్ గరం మసాలా, 1/4 టీ స్పూన్ సాల్ట్, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/4 టీ స్పూన్ ధనియా పౌడర్. ఇప్పుడు ఇందులో కొద్దిగా లెమన్ పిండుకుందాం. ఇందులో కూడా లెమన్ పిండుకుంటే కొంచెం టేస్ట్ బాగుంటుంది. కొంచెం ఆయిల్ కూడా వేసుకొని స్పూన్తో అంతా కలిసేలా కలుపుకోవాలి. ఇందులో రెడ్ ఫుడ్ కలర్ కొంచెం వేస్తున్నాను, చూసారు కదా, కొంచెం వేసాను. మీరు కావాలంటే వేసుకోండి, లేదంటే స్కిప్ చేయండి. ఇప్పుడు చికెన్ లెగ్ పీసెస్ ఉన్నాయి కదా, వాటిని ఘాట్లు పెట్టుకున్నాం కదా, అందులోకి వెళ్ళేటట్టుగా బాగా పెట్టుకోవాలి. పేస్ట్ అంతా కూడా బాగా పట్టించాలి. ఈ మసాలాలంతా ఇలా పట్టిస్తేనే టేస్ట్ బాగుంటుంది. ఇలా కలిపి పెట్టుకుని పక్కన పెట్టుకుందాం. చూస్తున్నారు కదా, మీరు ఎక్కువ తీసుకునేది ఉంటే ఈ మసాలాలన్నీ డబుల్ యాడ్ చేసుకోండి. చూస్తున్నారు కదా, నేను రెండింటికి ఎన్ని వేసాను. మీరు 4 తీసుకుంటారా, 6 తీసుకుంటారా, దాన్ని బట్టి మసాలాలు యాడ్ చేసుకోండి. ఇప్పుడు ఇలా మసాలా అంతా బాగా పట్టించిన తర్వాత ఒక బౌల్లోకి తీసుకుందాం. దీనికి మూత పెట్టుకొని 2 గంటలు ఫ్రిడ్జ్లో పెట్టుకోవాలి. మీకు టైం లేకపోతే 1/2 అవర్ పెట్టుకున్నా సరిపోతుంది. కానీ ఎక్కువసేపు పెట్టుకుంటే మనకు మసాలా అంతా చికెన్కి బాగా పట్టి టేస్టీగా ఉంటుంది. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని బాండీ పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక మనం ఫ్రిడ్జ్లో పెట్టుకున్న చికెన్ లెగ్ పీసెస్ ఉన్నాయి కదా, చూసారు కదా, ఇవి ఇప్పుడు మనం ఆయిల్లో వేసుకుందాం. ఇవి మనం చుట్టూ తిప్పుకుంటూ బాగా ఫ్రై చేసుకోవాలి. మంచి కలర్ వచ్చే వరకు ఫ్రై చేసుకుందాం. సిమ్లో పెట్టుకొని చేసుకోవాలి, లేదంటే మాడిపోతుంది. ఇప్పుడు మూత పెట్టుకుందాం. ఇలా మూత పెట్టుకొని ఫ్రై చేసుకోవడం వల్ల లోపల చికెన్ అంతా బాగా కుక్ అవుతుంది. చూసారు కదా, ఇలా చుట్టూ తిప్పుకుంటూ మనకు మంచిగా ఫ్రై అయ్యే విధంగా ఫ్రై అయ్యే వరకు కాల్చుకోవాలి. మనకు చికెన్ లెగ్ పీసెస్ చూడండి చాలా బాగా ఫ్రై అయిపోయాయి కదా. ఒకసారి చూద్దాం. చూడండి, నేను స్పూన్తో ఎలా అంటే ఉడికిపోయింది కదా. మనకి ఇలా కలర్ వస్తే సరిపోతుంది. వీటిని చూడగానే తెలుస్తుంది మనకు ఫ్రై అయిపోయాయని. చూసారు కదా, ఉడికిపోయింది. వీటిని ఇప్పుడు సర్వింగ్ ప్లేట్లోకి తీసేసుకుందాం. ఎమ్మీ ఎమ్మీ చికెన్ లెగ్ ఫ్రైస్ రెడీ అయిపోయాయి ఫ్రెండ్స్. చాలా చాలా కలర్ఫుల్గా చాలా బాగున్నాయి కదా, ఎమ్మీ ఎమ్మీగా ఉంటాయి. మీరు కూడా తప్పకుండా ట్రై చేయండి. థ్యాంక్స్ వ్యూవర్స్, థ్యాంక్స్ ఫర్ వాచింగ్. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.